ఓం నమో భగవతే వాసుదేవాయ. వాసుదేవా. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు ఎవ్రీడే శ్రీమద్ భాగవతము ప్రతినిత్యము భాగవత సేవయ అనేటువంటి ఈ క్లాస్కి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున భక్తులందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ క్రమంలో ఈ శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి, అందులో 2వ అధ్యాయమైనటువంటి దక్షుడు శివుని శపించుట అనేటువంటి దక్ష కర్సెస్ లార్డ్ శివ అనేటువంటి ఈ అధ్యాయంను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో మనం ఈరోజు 10 మరియు 11వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము వివరణ ఆధారంగా మనము ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఈ శ్లోకాలను ఈరోజు హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 2వ అధ్యాయము 10వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. అయం తు లోకపాలానాం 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 యశోజ్ఞానిరపత్రపః యశోజ్ఞోనిరపత్రపః యశోజ్ఞో నిరపత్రపః యశోజ్ఞో నిరపత్రపః సద్భిరాచరిత స్పంతా సద్భిరాచరిత పంతా
సద్గిరాచరిత పంతా येन स्तब्धेन दूषितः येन येन स्तब्धेन दूषितः येन स्तब्धेन दूषितः हरे कृष्ण अयं तु लोकपालानां यशोग्नो निरपत्रपः अयन्तु लोकपालानां यशोग्नो निरपत्रपः अयं तु लोकपालानां यशोग्नो निरपत्रपः अयन्तु लोकपालानां यशोग्नो निरपत्रपः सद्भिराचरितपन्था येन स्तब्धेन दूषितः सद्भिराचरितपन्था येन स्तब्धेन दूषितः अयं तु लोकपालानां यशोग्नो निरपत्रपः सद्भिराचरितपन्था येन स्तब्धेन दूषितः अयन्तु लोकपालानां यशोग्नो निरपत्रपः हरे कृष्ण भक्तवत्सल मुरारीदास प्रभु जी, चामुंडेश्वरी माता जी, हरे कृष्ण। हरे कृष्ण प्रभु जी, धन्यवादाలు. हरे कृष्ण. अयन्तु लोकपालानां यशोग्नो निरपत्रपः सद्भिराचरितः पंथा येन तब्धेन दूषितः. हरे कृष्ण. हरे कृष्ण प्रभु। अयन्तु लोकपालानां यशोघ्नो निरपत्रपः सद्भिराचरितः पंथा येन स्तब्धेन दूषितः। हरे कृष्ण प्रभु। चंद्रावती माता जी चलो హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. అయం ఇతడు, తు కాని, లోకపాలానాం లోకపాలురు, యశగ్నః యశస్సును నష్టపరిచినవాడు, నిరపత్రపః సిగ్గులేని వాడు. హరే కృష్ణ. సద్భిః సచ్చరిత్రులైన వారిచే, ఆచరితః అనుసరింపబడు, పంతా పతము, ఏన యవ్వానిచే, స్తబ్ధేన
సరి అయిన వర్తనము లేనందున సరియైన వర్తనము లేనందున దూషితః దూషితః కలుషితమైనది. కలుషితమైనది. హరే కృష్ణ. భావము: శివుడు లోకపాలుర పేరు ప్రఖ్యాతులను నష్టపరచి సదాచార పథమును కలుషితము కావించినాడు. సిగ్గులేని వాడైనందున ఏ విధంగా వర్తించవలెనో ఇతడెరుగడు. హరే కృష్ణ. భాష్యము: శివుడు దేవతలలో ఒకడయ్యును తన అమర్యాద వర్తనము ద్వారా దేవతలందరి యశస్సును మంటగలిపినాడని సవయందు ఆసీనులయ్యున్న మహర్షులకు దక్షుడు చెప్పగోరెను. శివునికి విరుద్ధంగా అతడు ప్రయోగించిన పదములను వేరొక విధంగా మంచి భావనలో అర్థం చేసుకొనవచ్చును. ఉదాహరణకు, అతడు శివుని యశోజ్ఞ అని పలికినాడు, అనగా పేరు ప్రఖ్యాతులను చెరసువాడు అని భావము. శివుడు ఎంతటి యశోవంతుడనగా అతని యశస్సు ఇతరుల యశస్సును నశింపజేయుననుచు కూడా ఈ పదమునకు అర్థము చెప్పవచ్చును. దక్షుడు వాడిన నిరపత్రప అను పదము కూడా రెండు భావనలలో గ్రహించవచ్చును. సిగ్గుమాలినవాడు, గిడిసబారినవాడు అనున్నది ఒక భావన కాగా, నిరాశ్రితులను పోషించువాడు అనున్నది వేరొక అర్థము. సాధారణంగా శివుడు భూతనాథుడు అని, అంటే నీచ తరగతి జీవుల ప్రభువు అని తెలియబడుచుండును. శివుడు ఎల్లరి ఎడ పరమ కరుణమయుడును మరియు అతి శీఘ్రంగా సంతుష్టుడు అగువాడును కనుక ఆ జీవులు అతనిని ఆశ్రయింతురు. శీఘ్రంగా సంతుష్టి చెందువాడు కనుకనే అతడు అశుతోషుడని పిలువబడును. ఆ విధంగా ఇతర దేవతలు గాని విష్ణువు గాని దరిచేరలేని వారలకు పరమశివుడు ఆశ్రయమిచ్చును. ఆ భావనలోనే నిరపత్రప అనేది పదము వాడబడినది. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 2వ అధ్యాయము 11వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఏష మే శిష్యతాం ప్రాప్తో ఏష మే శిష్యతాం ప్రాప్తో ఏష మే శిష్యతాం ప్రాప్తో యన్మే దుహితురగ్రహీత్ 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 పానిం విప్రాగ్నిముఖతః పానిం విప్రాగ్నిముఖతః పానిం విప్రాగ్నిముఖతః పానిం విప్రాగ్నిముఖతః పానిం విప్రాగ్నిముఖతః పానిం విప్రాగ్నిముఖతః సావిత్ర్యా ఇవ సాధువత్
సావిత్ర్యా ఇవ సాధువత్ సావిత్ర్యా ఇవ సాధువత్ సావిత్ర్యా ఇవ సాధువత్ సావిత్ర్యా వివ సాధువత్ సావిత్ర్యా ఇవ సాధువత్. హరే కృష్ణ. ఏష మే శిష్యతాం ప్రాప్తో యన్మే దుహితురగ్రహీత్. శిష్యతాం ప్రాప్తో యన్మే దుహితురగ్రహీత్. ఏష మే శిష్యతాం ప్రాప్తో యన్మే దుహితురగ్రహీత్. శిష్యతాం ప్రాప్తో మే దుహితురగ్రహీత్. పాణిం విప్రాగ్నిముఖతః సావిత్ర్యా ఇవ సాధువత్. అగ్నిముఖతః సావిత్ర్యా ఇవ సాధువత్. పాణిం విప్రాగ్నిముఖతః సావిత్ర్యా ఇవ సాధువత్. పాణిం ఇవ సాధువత్. హరే కృష్ణ. మొత్తం శ్లోకం. ఏష మే శిష్యతాం ప్రాప్తో యన్మే దుహితురగ్రాహయీత్. పాణిం విప్రాగ్నిముఖతః సావిత్ర్యా ఇవ సాధువత్. శిష్యతాం ప్రాప్తో మే దుహితురగ్రహీత్. పాణిం విప్రాగ్నిముఖతః సావిత్ర్యా ఇవ సాధువత్. హరే కృష్ణ. వెంకట నరసింహదాస్ ప్రభుజీ, సత్యనారాయణ ప్రభుజీ, హరే కృష్ణ. हरे कृष्ण माता जी. एष मे शिष्यतां प्राप्तो यन्मे दुहितुरग्रहीत. पाणि विप्राग्निमुखतः सावित्र्या इव साधुवत्. हरे कृष्ण माता. हरे कृष्ण प्रभु जी. हरे कृष्ण माता जी. एष मे शिष्यतां प्राप्तो यन्मे दुहितुरग्रहीत. पाणिं विप्राग्निमुखतः सावित्र्या इव साधुवत्. हरे कृष्ण प्रभु जी. వసంతబాయి మాతాజీ, ఎం రాజేశ్వరి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఏ సమే శిష్యతాం ప్రాప్తో యన్మే దుహితురగ్రహీత్. ప్రాణిం విప్రాగ్నిముఖతః సావిత్ర్యా ఇవ సాధువత్. హరే కృష్ణ. రాజేశ్వరి మాత. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఏష మే శిష్యతాం ప్రాప్తో ఫోన్ చేసి లేకపోతే నువ్వు యన్మే దుహితురగ్రహీత్. పాణిం విప్రాగ్నిముఖతః సావిత్ర్యా ఇవ సాధువత్. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. ఏషః ఏషః ఇతడు, ఇతడు, మే మే నా యొక్క, నా యొక్క, శిష్యతాం శిష్యతాం ఆధీనత్వమును, ప్రాప్తః అంగీకరించెను, యత్ కారణమున, మే దుహితుః నా కుమార్తె యొక్క, అగ్రహీత్ గ్రహించిన, పాణిం హస్తమును, విప్ర అగ్ని బ్రాహ్మణులు మరియు అగ్నిముఖత
బ్రాహ్మణులు మరియు అగ్నిముఖతః. హరే కృష్ణ. విప్ర అగ్ని, బ్రాహ్మణులు మరియు అగ్ని. విప్ర అగ్ని ముఖతః, బ్రాహ్మణులు మరియు అగ్ని. ముఖతః, ముఖతః. సమక్షమున, సమక్షమున. సావిత్ర్యాః, గాయత్రి, గాయత్రి ఇవ, వలే, సాధువత్, సాధు పురుషుడు. హరే కృష్ణ. భావము: అగ్ని మరియు బ్రాహ్మణుల సమక్షమున నా తనయను వివాహమాడి నా ఆధీనతను ఇతడు ఇదివరకే అంగీకరించి ఉన్నాడు. సాధువు వలె నటించి ఇతడు గాయత్రితో సమానమగు నా కుమార్తెను పరిణయమాడినాడు. భాష్యము: శివుడు సాధు పురుషుని వలె నటించినాడని దక్షుడు పలికిన దాని భావమేమనగా, అల్లుడు స్థానమును గ్రహించినప్పటికీ శివుడు మామగారైన దక్షుని ఎడ గౌరవమును చూపలేదు. ఆ కారణమున అతడు కపటి అని దక్షుడు భావించెను. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. ఈ శ్లోకాలకు ఇవ్వబడినటువంటివి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో
ఈ అధ్యాయంలో ముఖ్యంగా దక్షుడు శివునికి మధ్య ఉన్నటువంటి వైరముకు కారణాన్ని వివరిస్తూ ఉన్నటువంటిది. ఆ క్రమంలో దక్షుడు శివుడిని శపించినటువంటి విషయము ఈ అధ్యాయం యొక్క పేరు. అయితే విదురుడు మరి ఎందుకు వారికి మధ్య వైరము అని అడగగా మైత్రేయ ముని చెప్తూ ఉన్నటువంటిది, పూర్వము దక్షుడు ఇతర ప్రజాపతులు కలిసి మహాయజ్ఞాన్ని ఏర్పాటు చేసినటువంటి క్రమము. సో మరి ఆ క్రమంలోనే ఈ రకమైనటువంటి వారిద్దరి నడుమ వైరము కలగడానికి కారణము ఆ మహాయజ్ఞమే అంటూ ఆయన చెప్పినటువంటిది. సో ఆ సభలో సభాపతిగా బ్రహ్మదేవుడు ఉండడము, ఆయన్ని యుక్తంగా ఆహ్వానించడము, ఆ సమయంలో దక్షుడు తన స్థానం దగ్గరకు వెళ్ళడము. అయితే సభలోకి అతడు వస్తూ ఉన్నటువంటి సందర్భంలో ఆయన ఆ సభలో ఉన్నటువంటి పరిసరాలన్నింటినీ కూడా పరిశీలించి మిగిలిన వారందరూ కూడా ఆయనకి మర్యాద ఇచ్చినట్లుగా ఇవ్వడము, లేచి నిలబడి ఆయనకు మర్యాద ఇవ్వడము, అక్కడ ఉన్నటువంటి వారిలో శివుడు ఆయనకు అంటే ఆయన వచ్చినటువంటి సందర్భంలో లేచి నిలబడకపోవడము ఆయన గ్రహించి అది అగౌరవంగా భావించి శివుడు తనను అవమానించినట్లుగా భావించి కోపంతో ఆ శివుడికి విరుద్ధంగా మాట్లాడుతూ ఉన్నాడు అంటూ చెప్తూ, ఆయన మాట్లాడేటువంటి సమయంలో అక్కడున్నటువంటి ఋషులు, బ్రాహ్మణులు, అగ్నిదేవతలు అందరినీ కూడా మరి తాను శివుడికి విరుద్ధంగా కాదు పలుకుతూ ఉన్నది, సభా మర్యాదను గురించి మాట్లాడుతూ ఉన్నాను అంటూ వారందరినీ ఒకసారిగా మరి నేను పలుకుతున్నదంతా మీరందరూ జాగ్రత్తగా వినండి. నేను అజ్ఞానంతో కానీ మాత్సర్యంతో కానీ అంటే అసూయతో కానీ పలకడం లేదు. శివుడు ఇక ఆయన చెప్తున్నారు ఇక ఈ విధంగా ఈరోజు మనం చూస్తున్నటువంటి 10వ శ్లోకంలో, అయంతు లోకపాలానాం యశోఘ్నో నిరపత్రపః సద్భిరాచరిత పంతాయేన స్తబ్దేన దూషితః. అయం ఇతడు అంటే శివుడిని ఆయన ఆ విధంగా ఇతడు అంటే నేను వచ్చినప్పుడు మర్యాదగా ఉండకుండా ఉన్నటువంటి ఇతడు ఎవరైతే ఉన్నాడో ఇతడు ఈ శివుడు లోకపాలనం, లోకపాలన అంటే లోకపాలురు, యశజ్ఞ అంటే ఆ యశస్సును నష్టపరిచినాడు అంటే లోకపాలరకు ఉండేటువంటి ఆ పేరు ప్రఖ్యాతులను ఇతడు నష్టపరిచినటువంటి వాడు. అంతేకాకుండా నిరపత్రపః సిగ్గుమాలిన వాడై, సద్భిరాచరిత పంతా అంటే ఈ సదాచార మార్గంలో అంటే సచ్చరిత్రులైనటువంటి వారు, లోకపాలురైనటువంటి వారు ఆచరించేటువంటి ఆ మార్గదర్శకంలో మరి మర్యాదలను, సచ్చరిత్రులు పాటించేటువంటి మర్యాదలకు ఇతడు ఆటంకం కలిగించినాడు అంటూ ఆ మార్గానికే ఇతడు కలంకం తెచ్చినాడు అంటూ మాట్లాడుతూ ఉన్నటువంటిది. స్తబ్దేన దూషిత, స్తబ్దైనటువంటి సరైనటువంటి ప్రవర్తన లేకుండా సరిగా ప్రవర్తించకుండా ఇతడు మరి సదాచారం ఏదైతే ఉందో దానిని మంటగలిపినటువంటి వాడైనాడు శివుడు అంటూ అతని యొక్క మాటల్లో వారితో చెప్తూ ఉన్నటువంటిది. మరి ఈ శివుడు ఇక్కడ లోకపాలుల పేరు ప్రఖ్యాతులను ఆయన నష్టపరిచాడు. మరి సదాచార మార్గం ఏదైతే ఉందో ఆ మార్గాన్ని కూడా ఇతడు కలుషితం చేశాడు. మరి సత్ప్రవర్తనులైనటువంటి వారు ప్రవర్తించేటువంటి మార్గము, ఇతరులకు మర్యాద ఇచ్చి చేసేటువంటి ఆ సత్ప్రవర్తన కలిగిన మంచి ప్రవర్తన కలిగేటువంటి ఆ విధానానికి కూడా ఇతడు ఆటంకం కలిగించినాడు. ఎందుకంటే అతడు మరి ఇక్కడ సిగ్గు లేనివాడంటే సదాచారాలను పాటించినటువంటి వాడు అని అర్థం వస్తుంది. సో కాబట్టి ఇక్కడ సిగ్గు లేనివాడై నందున
మరి అంటే సదాచారాలను గురించి తెలియలేనటువంటి వాడైనందున అతడు ఏ విధంగా ప్రవర్తించవలనో కూడా ఇతడు ఎరిగిలేడు. అంటే ముఖ్యంగా తాను వచ్చినప్పుడు లేచి నిలబడి మామకు మర్యాద ఇవ్వవలసినటువంటి విషయాన్ని గురించి ఆయన మాట్లాడుతూ ఆ విధంగా మాట్లాడినట్టు. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ, శివుడు దేవతలలో ఒకడియును తన మర్యాద వర్తన ద్వారా దేవతలందరి యశస్సును మంటగలిపినాడని సభ యందు ఆసీనులయ్యున్నటువంటి మహర్షులకు ఆ దక్షుడు తెలియజెప్పగోరినటువంటి విషయం అని చెప్తున్నారు. సో అంటే ఇక్కడ దక్షుడు శివుడు కూడా ఇతర దేవతల్లాగానే సాధారణంగా ఉన్నటువంటి వాడు. మరి ఆ దేవతలు వారంతా కూడా మర్యాదన ప్రవర్తనలై ఉన్నటువంటి వారు. వారందరూ నేను రాగానే లేచి నిలబడి మర్యాద పూర్వకంగా ఇక్కడ మరి చేశారు. కానీ ఆ మర్యాదను పాటించకుండా మరి ఆయనే కాకుండా ఈ దేవతల అందరూ కూడా సత్ప్రవర్తన కలిగినటువంటి వారి అందరి యొక్క యశస్సును కూడా ఇతడు మంట కలిపినాడు అంటూ ఆ మహర్షులకు అక్కడ ఉన్నటువంటి వారికి ఆయన తెలియచేసినటువంటి విషయం అని చెప్తున్నారు. అయితే ఆ క్రమంలో ఆయన వాడినటువంటి పదాలకు రెండు రకాలైనటువంటి అర్థాలు, ద్వంద్వత్వాలతో ఉండేటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నారు. ఏ విధంగా అయితే దక్షుడు అతనిలో ఉన్నటువంటి భావాన్ని అనుసరించి అసూయతో మాట్లాడాడు కనుక అది ఆ విధంగా ప్రవర్తించి ఆ విధంగా అక్కడ చెప్పబడినటువంటిది. కానీ అదే పదాలకు మరి మంచి భావనలో కూడా అర్థం చూడవచ్చు అని చెప్తున్నారు. అంటే ఇక్కడ అందులో ముఖ్యంగా వాడబడినటువంటి పదం అయంతు లోకపాలనం యశోజ్ఞ, యశఃజ్ఞ అంటే ఆ యశస్సు ఏదైతే ఉందో యశస్సును నష్టపరిచినటువంటి వాడు, అంటే యశస్సును తగ్గించినటువంటి వాడైనటువంటి వాడు అంటున్నాడు. అంటే ఇక్కడ దక్షుడు వాడినటువంటి విధంలో సరైనటువంటి ప్రవర్తనను అతడు ప్రదర్శించని కారణంగా, సభా మర్యాదను పాటించినటువంటి కారణంగా అని ఆయన భావన. ఇది దక్షుడు పాటించినటువంటి కారణంగా ఈ దేవతల యొక్క యశస్సునంతా కూడా మంటగలిపినాడు అనేటువంటిది. కానీ శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నటువంటిది ఏంటంటే, ఉదాహరణకు శివుని యశోజ్ఞ అని పలికాడు. అంటే ఏంటి? యశస్సును నష్టపరిచినటువంటి వాడు. ఏ విధంగా నష్టపరిచాడు అనేటువంటిది దక్షుడు భావనలో సభలో తనకు మర్యాద ఇవ్వకుండా దేవతల యొక్క యశస్సును నష్టపరిచినాడు అని. కానీ అదే దాన్ని ఇక్కడ మరొక రకంగా కూడా చెప్పవచ్చు. అంటే అనగా మరి పేరు ప్రఖ్యాతులను చెరిచిన వాడనేటువంటిది దక్షుడు భావన. కానీ మరి శివుడు ఎంతటి యశోవంతుడంటే ఆయన యొక్క యశస్సు వలన ఇతర దేవతల యొక్క యశస్సు తగ్గిపోయినది అని కూడా ఈ పదానికి అర్థం భావించవచ్చు. ఎందుకంటే ఇంతకుముందు వాడబడినటువంటి పదంలో దక్షుడు ఎప్పుడైతే సభలోనికి వచ్చాడో ఆ సభలో ఉన్నటువంటి కొందరి యొక్క యశస్సు హీనమైనది అని చెప్పారు. మరి ఇక్కడ కూడా అదే భావంతో వాడినట్లయితే శివుడు వలన ఇతరుల యొక్క యశస్సు తగ్గిపోయింది తప్ప అతని యొక్క ప్రవర్తన వల్ల కాదు. శివుడు గొప్ప యశోవంతుడు కనుక ఆయన యొక్క యశస్సు ముందు మిగిలిన వారి యశస్సు తగ్గిపోయినది అని కూడా భావించుకోవచ్చు అనేది శ్రీల ప్రభుపాదుల వారు ఇస్తూ ఉన్నటువంటి అర్థం. ఇక్కడ ఆ విధంగా కూడా వాడవచ్చు అని చెప్తున్నారు. అందుకే ఇక్కడ అంటున్నారు, రెండవ భావనలో శివుడి యొక్క గొప్ప యశస్సు కారణంగానే ఇతరుల యొక్క యశస్సు నశించిపోయినది అనేటువంటి అర్థం కూడా చెప్పవచ్చును అంటూ చెప్తున్నారు. అలాగే దక్షుడు వాడినటువంటి మరొక పదము శ్లోకంలో వాడబడినటువంటిది యశోజ్ఞ నిరపత్రపహ. నిరపత్రపహ అంటే సిగ్గుమాలిన వాడై, అంటే లేదా గిడసబారిన వాడై, అంటే సదాచారాలను పాటించకుండా శాస్త్ర సంబంధమైనటువంటిది అని అనుకుంటున్నాడు ఆయన. లేచి తను వస్తే తాను లేచి నిలబడితేనే అది మర్యాద, కాబట్టి అలా చేయలేదు కనుక అతడు మరి నియమాలను పాటించలేదు అనే భావంతో చెప్తున్నటువంటిది. కానీ మరి దీనికి మరొక భావం కూడా
నిరపత్రః అంటే నిరాశ్రితులైనటువంటి వారికి ఆశ్రయము కల్పించేటువంటి వాడు అనే పదాన్ని కూడా వాడవచ్చు అనేటువంటిది. అంటే నిరాశ్రితులను పోషించేటువంటి వాడు అనే భావనలో కూడా, అంటే శివుడు ఇక్కడ దక్షుడి యొక్క భావనలో వాడబడినట్లుగా సిగ్గిమాలిన వాడు లేదా గిడసబారిన వాడే కాదు, నిరాశ్రితులైనటువంటి మందమతులైనటువంటి నీచ తరగతి ఎటువంటి ఆశ్రయాలు లేనటువంటి వాళ్ళైనటువంటి, సో మరి మానసికంగా తన యొక్క స్థితిని ఉన్నతమైనటువంటి స్థితిలో, అంటే రజో సత్వ గుణాలకు ఎదగలేనటువంటి స్థితిలో ఉన్నటువంటి అటువంటి నిరాశ్రితులను కూడా వారికి కూడా ఆశ్రయాన్ని కల్పించేటువంటి వాడు అని చెప్తుంటారు. ఎందుకంటే అంతకుముందు కూడా వాడబడినట్లుగా శివుడు భూతనాథుడు అంటే భూత గణాలకు లేదా నీచ తరగతి తక్కువ అల్ప తరగతికి చెందినటువంటి, ముఖ్యంగా ఆయన అందరూ కూడా ఆశ్రయించేటువంటి వాళ్ళు రాక్షస భావాలు కలిగినటువంటి వారు, మందమతులైనటువంటి వారు ఆయనని ఆశ్రయించేటువంటిది. కనుకనే ఆయన ఇక్కడ భూతనాథుడని, అంటే నీచ తరగతికి చెందిన, అంటే అల్ప తరగతికి చెందినటువంటి జీవులకు ప్రభువు భూతనాథుడు అని తెలియబడినటువంటి విషయాన్ని, కనుకనే ఆయన మరి నిరపత్రపః అంటే అంటే సిగ్గుమాలిన వాడు అనే కాకుండా నిరాశ్రితులను ఆశ్రయము కల్పించేటువంటి వాడు అని కూడా భావించవచ్చు అంటూ చెప్తాడు. మరి ఎందుకంటే శివుడు భూతనాథుడు కనుక భూతనాథుడుగా తెలియచేయబడేటువంటి వాడు కనుకనే ఆయన శివుడు ఎల్లరి ఎడ పరమమైనటువంటి అతి కరుణను కలిగి ఉన్నటువంటి వాడు. అలాగే శివుడిని బోలాశంకరుడు కూడా అని పిలుస్తాం. అతి శీఘ్రంగానే సంతుష్టుడవుతాడు. ఎవరిని ఆయన కీర్తించిన వెంటనే ఉప్పొంగి ఆయన కరుణించేటువంటి వాడు. అందుకే పరమ కరుణామయుడు అని కూడా చెప్తున్నటువంటి ఆ బద్ధ జీవుల ఎడ, నిరాశ్రితుల ఎడ, నీచ జీవుల ఎడ ఎంతో కరుణను కలిగినటువంటి వాడు, వెంటనే అతి శీఘ్రంగానే సంతుష్టుడయ్యేటువంటి వాడు. కనుకనే మరి ఆయనను ఆ జీవులు అంటే ఆ అల్ప మతులైనటువంటి వారు, మందబుద్ధులైనటువంటి వారు ఆయనని ఆశ్రయిస్తూ ఉంటుంటారు అని చెప్తున్నారు. అదే కాకుండా ఆయన చాలా స్వల్పంగానే, అందుకే ఆయనకి మనం ఎక్కువగా ఏమీ ఉండదు, నీళ్లతోనే అభిషేకం చేస్తూ ఉంటేనే ఎంతో ఆనందపడిపోతుంటారని చెప్తుంటారు. కనుకనే మరి శీఘ్రంగా సంతృష్టి చెందేటువంటి వాడు కనుకనే అతడిని అశుతోషుడు అని కూడా పిలువబడినాడు. అంటే చాలా స్వల్పంగానే ఆనందపడేటువంటి వాడు, అంటే తొందరగానే సంతృప్తి చెందేటువంటి వాడు అనేటువంటిది. సో అలా కనుకనే మరి ఆ విధంగా ఇతర డెమిగాడ్స్ కానీ ఇతర దేవతలకు కానీ విష్ణువు కానీ దరిచేరలేనటువంటి వారు నీచ తరగతి జీవులైనటువంటి లేదా మందమతులైనటువంటి అల్పజీవులైనటువంటి వారందరికీ కూడా ఆ పరమశివుడే ఆశ్రయము. అందుకే భూతనాథుడు భూత ప్రేతాలకు కూడా రాక్షస గణాలకు కూడా ఆయన ఆశ్రయం ఇచ్చేటువంటి వాడు. అందుకనే రాక్షసులందరూ కూడా ఆయన ద్వారానే వరాలు పొందుతూ ఉంటుంటారు. సరే, అవన్నీ తాత్కాలికమైనప్పటికీ, ముక్తి ప్రధానమైనటువంటిది కాకపోయినప్పటికీ, ఈ భౌతిక జగత్తులో త్వరగా విజయం కోరుకోవాలనుకున్నటువంటి క్రమంలో ఆయనను ఆశ్రయించడము, ఆయన ద్వారా వరాలను పొందడము జరుగుతూ ఉండేటువంటిది. మరి పొందినటువంటి వారైనా ఏవైనా సక్రమంగా అంటే ఉండదు వాళ్ళు, ఎందుకంటే వాళ్ళ బుద్ధులే అలాగా ఉంటాయి కాబట్టి ఆ భావనలో వాళ్ళు వాటిని ఉపయోగించుకొని ఒక్కొక్కసారి ఆయనపైకే వచ్చేటువంటి ఆయన్నే, ఎందుకంటే ఈజీగానే ఆశ్రమిస్తాడు అని చెప్పేసి ఆయన ఆశ్రయాన్ని పొంది ఆయననే ఇబ్బందికరంగా చేయడానికి ప్రయత్నించినటువంటి వాళ్ళు చాలా మంది ఉన్నారు. ఎందుకంటే రాక్షసులు చాలా మంది ఆయన ద్వారా వరాన్ని పొంది ఆయననే సంహరించి ఆ స్థానాన్నే పొందాలి. ఒక్కొక్కసారి ఇప్పుడు మనం హిరణ్యకశిపుడు చూస్తాం. హిరణ్యకశిపుడు బ్రహ్మ ద్వారా వరాన్ని పొంది ఆయన పొందినటువంటి ఆ వరం ద్వారా ఏంది బ్రహ్మస్థానాన్ని కూడా తాను పొందాలి అనేటువంటి భావన. అలాగే మనకి ఇక్కడ వృకాసురుడు వంటి వాళ్ళు చాలా మంది రాక్షసులు శివుడి ద్వారా వరాన్ని పొంది ఆ శివుడి స్థానాన్నే పొందాలి అనేటువంటి ప్రయత్నం చేసినటువంటి వాళ్ళు కూడా వృకాసురుడు ముఖ్యంగా చేసినటువంటి విషయాన్ని చూస్తాం. సో కాబట్టి మరి ఇక్కడ ఆ భావనలో కూడా నిరపత్రపః అని పదాన్ని వాడబడింది అంటూ ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఆ శ్లోకంలో
ఉన్నటువంటి భావానికి పదానికి మరొక మంచి రకమైనటువంటి పదాన్ని కూడా చెప్పినటువంటి విషయాన్ని ఇక్కడ మనం చూస్తాం. సో ఇంకా మరి దక్షుడు మరి తాను చెప్తున్నటువంటి విషయాలను సమర్థించుకోవడానికి ఇంకా కొనసాగిస్తూ చెప్తున్నాడు. ఏదైతే చెప్పాడో శివుడు ఈ లోకపాలకులు, ఇతర దేవతలు, వాళ్ళందరి యొక్క ఖ్యాతిని నష్టపరిచాడు, సదాచారాన్ని మంటగలిపాడు, సిగ్గుమాలిన వాడై ప్రవర్తించాడు. అందుకే ఏ విధంగా ఇతరులకు మర్యాద ఇవ్వాలను తెలియలేనటువంటి వాడయ్యాడు అంటూ చెప్తూనే ఇంకా కొనసాగిస్తూ ఏషమే శిష్యతాం ప్రాప్తో యన్మే దుహితురగ్రహీత్. ఏషమే, ఇతడు అంటే ఈ శివుడు, మే శిష్యతాం, నా యొక్క ఆధీనత్వాన్ని ప్రాప్త అంగీకరించాడు. యత్ ఆ కారణం చేతనే నా యొక్క కుమార్తెను ఆయన గ్రహించాడు. నా కుమార్తెను వివాహం చేసుకున్నాడు అంటే నా యొక్క ఆధిపత్యాన్ని అతడు అంగీకరించే నా యొక్క కుమార్తెను వివాహం ఆడాడు కదా. అంటే నా యొక్క కుమార్తెను వివాహం ఆడినాడు కనుక ఆయన నా యొక్క ఆధీనతను అది వరకే అంగీకరించి ఉన్నటువంటి వాడే కదా అంటున్నాడు. ఇంకా అంటున్నాడు, పానిం విప్రాగ్ని ముఖతః సావిత్ర్యా ఇవ సాధువత్. అతడు సాధు పురుషుల్లాగా ప్రవర్తించి సావిత్ర్యా, సత్ప్రవర్తన కలిగినటువంటి గాయత్రి వంటి నా యొక్క కుమార్తెను పానిం విప్రాగ్ని ముఖతః. సో విప్ర అంటే బ్రాహ్మణులు, అగ్ని అంటే అగ్ని దేవతలు. సో మరి బ్రాహ్మణులు మరియు అగ్ని సమక్షంలోనే ముఖతః అంటే సమక్షమున నా యొక్క కుమార్తె గాయత్రి సమానురాలైనటువంటి నా యొక్క కుమార్తెను అతడు పరిణయం ఆడాడు కదా. అంటే నా యొక్క ఆధిపత్యాన్ని అతడు ఇంతకు ముందే అంగీకరించాడు కదా. మరి అంగీకరించినటువంటి వాడు ఇప్పుడు ఈ విధంగా ప్రవర్తించడం ఏమిటి, మీరు ఆలోచించండి అంటూ వారిని అతడు అసూయతో మాట్లాడుతూ ఉన్నట్లుగా కాకుండా తాను యొక్క ఇది చేస్తున్నాడు. కానీ వాస్తవానికి మరి శివుడు ఏ విధంగా చూసినా, సభా మర్యాదగా చూసినా శివుడి యొక్క స్థానము దక్షుడి కంటే ఉన్నతమైనటువంటిది. అటువంటి పరిస్థితుల్లో శివుడు లేచి ఆయనకు ఇచ్చివ్వాల్సింది. ఒకవేళ శివుడు ఈ విధంగా ఇక్కడ అడుగుతున్నటువంటి అగ్ని మరియు బ్రాహ్మణుల సమక్షంలో తను వివాహం ఆడినాడు కదా కనుక నాకు మర్యాద ఇవ్వాలి అంటే అది ఇల్లు కాదు. ఇక్కడ బాహ్యంగా సమాజంలో ఇక్కడ జనరల్ గా ఎక్స్టర్నల్ అండ్ ఇంటర్నల్ ఎటిక్యూట్స్ ఉంటాయి. మర్యాదలు మనకి ఆంతరికంగా అంటే కొంత పరిధిలో గృహ సంబంధమైనటువంటి వీరికి చూస్తే సరే, గృహ సంబంధంలో చూసినప్పుడు అత్తమామలకు ఇచ్చేటువంటి మర్యాదలు కానీ అవి కానీ ఉంటాయి. కానీ సమాజంలో బాహ్యంగా వచ్చినప్పుడు ఇక్కడ సీనియారిటీ కాదు కదా, మామ స్థానం కాదు కదా. సభలో బాహ్యంగా ఈ సమాజంలో ఉన్నటువంటి విషయాన్ని చూస్తే ఏ విధంగా చూసినా బ్రహ్మ, శివుడు, విష్ణువు. బ్రహ్మ, శివుడు, విష్ణువు బ్రహ్మ అంటే దేవదేవుడుగా కన్సిడర్ చేయబడినప్పుడు వీళ్ళిద్దరూ మరలా దేవతలలో ప్రధానమైనటువంటి వాళ్ళుగా చెప్పబడేటువంటి వాళ్ళు బ్రహ్మ అండ్ శివుడు. సో ఆ విధంగా చూసినా మరి దక్షుడు అడిగినటువంటి విధానం సరైనటువంటిది కాదు. అయినప్పటికీ కూడా తాను మాట్లాడుతున్నటువంటి విషయాలను సమర్థించుకోవడానికి ఈ విధంగా ఆయన మాట్లాడుతూ అంటూ ఉన్నాడు. అగ్ని మరియు బ్రాహ్మణుల సమక్షమున నా తనయును, నా కుమార్తెను వివాహమాడి నా యొక్క ఆధీనతను అతడు అది వరకే అంగీకరించాడు అంటున్నాడు. కానీ మరి ఇది గృహం కాదు కదా ఆ విధమైనటువంటి ఆయనకు మర్యాద ఇవ్వడానికి. సో యజ్ఞం ఎంతో మంది ప్రపంచవ్యాప్తంగా, ఎందుకంటే ప్రతి విశ్వంలోనూ ప్రధాన దేవతలుగా ఉన్నటువంటి వారు బ్రహ్మ, విష్ణు, మహేశ్వరుడు. ఎన్నెన్నో బ్రహ్మాండాలు ఉంటే ప్రతి బ్రహ్మాండంలో కూడా ఈ ముగ్గురు కూడా ఉండేటువంటి క్రమం. అందుకే కదా మహాతత్వము మహావిష్ణువు ద్వారా వచ్చినటువంటి ద్వారా గర్భోదక సాయి విష్ణువు ప్రతి బ్రహ్మాండంలోనికి వ్యక్తీకరించి దాంట్లో ఈ బ్రహ్మ, విష్ణు, మహేశ్వరులు ప్రతి బ్రహ్మాండంలో కూడా ఉన్నతమైనటువంటి వాళ్ళు. ఏ విధంగా చూసినా దక్షుడు కంటే ఉన్నతమైనదే. కానీ దక్షుడు ఇక్కడ ఉండేటువంటి చూడకుండా తన దేహపరమైనటువంటి గృహస్థంలో చూసినటువంటి దానిలాగానే భావిస్తూ అతడు సాధువు వలె నటించి గాయత్రితో సమానురాలైనటువంటి నా కుమార్తెను పరిణయమాడినాడు అంటూ
వారి ముందు తనకు ఉన్నటువంటి అసూయను వెళ్ళవచ్చుతూ ఉన్నటువంటి విషయము. కానీ అది అసూయలాగా కాదు, ఇక్కడ సభలో మర్యాద అంటూ బయటకు మాట్లాడుతున్నాడు. కానీ అందులో మహర్షులు ఉన్నటువంటి వారు, ఎంతో ఆత్మానుభూతి పొందినటువంటి వాళ్ళు కూడా ఉన్నటువంటి వాళ్ళకి ఈ విషయం తెలుసు. కానీ ఎక్కడ వాళ్ళు తను అసూయతో మాట్లాడుతూ ఉన్నానేమో అంటూ వాళ్ళని ప్రతిసారి గుర్తు చేస్తూ, నా యొక్క ఆధిపత్యం ఉంది కదా, నన్ను అంగీకరించి నాకు మర్యాద ఇవ్వలేదు అని చెప్తారు. సో ఇక్కడ దక్షుడు ఆ విధంగా మాట్లాడినటువంటి మాటకి శ్రీల ప్రభుపాదులు వారు భాష్యంలో ఒక పదం చెప్తున్నారు. శివుడు సాధు పురుషుని వలె నటించి దక్షుడు పలికిన దాని యొక్క భావము ఏంటంటే, అల్లుడు స్థానాన్ని గ్రహించినప్పటికీ శివుడు మామగారైన దక్షుని ఎడ గౌరవము చూపలేదు. నా స్థానం పెద్దది కదా, మామ స్థానం కదా నాది, మరి ఆ విధంగా నాకు గౌరవం చూపాలి కదా అన్నట్లుగా భావిస్తున్నాడు. మరి అది మామ అల్లుళ్ళు చేసుకునేటువంటి కార్యం కాదు కదా, లోక కళ్యాణమై జరపబడుతున్నటువంటి ఒక కార్యం. అక్కడ శివుడి స్థానం, ఎందుకంటే ఒక్కొక్కసారి మనం చూస్తూ ఉంటాం కొన్ని సభలలో, కొన్ని ఆలయాల్లో కానివ్వండి, లేకపోతే ఎక్కడైనా సమాజంలో వయసుతో సంబంధం లేకుండా సభాధ్యక్షులుగా ఉండేటువంటి వారు, ఆలయ అధ్యక్షులు ఉన్నారనుకోండి, ఆలయ అధ్యక్షులు ఉన్నప్పుడు ఏదైనా ఒక ప్రోగ్రాం జరపవలసినప్పుడు ఆలయ అధ్యక్షులే నడుపుతూ ఉంటుంటారు. మరి సీనియర్లు ఉన్నాను కదా, మరి నేను అంటే చూస్తే ఏమవుతుంది, ఎవరు జరుపుతారు అంటే ఆలయ అధ్యక్షులు. ఆ స్థానానికి ఎవరైతే ఉన్నారో, మరి అక్కడ ఆ సభలో ఉన్నటువంటి పరిస్థితులలో అది మామాళ్ళుల సంబంధం కాదు. కానీ ఇక్కడ దక్షుడు పలికిన దానికి భావము, అల్లుడే కదా నాకంటే తక్కువ స్థానము అని, నేను మామను కదా నాది ఉన్నత స్థానము, కనుక నా ఎడ గౌరవం చూపాలి. కనుకనే శివుడిని ఆయన కపటిలాగా కుమార్తెను వివాహం చేసేటప్పుడేమో నా యొక్క ఆధిపత్యాన్ని అంగీకరించాడు, ఈ సభలోకి వచ్చేటప్పుడు నా యొక్క ఆధిపత్యాన్ని అంగీకరించడం లేదు అనేది దక్షుడి యొక్క భావన. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.